విజయవాడ చాలా వేగంగా విస్తరిస్తుంది. దీనికి భాగంగా ఏంటంటే చాలా మంది ప్లాట్స్ లో కూడా ఇన్వెస్ట్ చేస్తున్నారు. ఈ ప్లాట్స్ లో ఇన్వెస్ట్ చేయడం భాగంగా ఏంటంటే మీరు పచ్చటి పొలాలు కానివ్వండి, అడవులు కానివ్వండి, వీటైనా సరే చాలా మటుకు నరికేస్తున్నారు. సో దీని వల్ల కూడా మనము పచ్చదనాన్ని తగ్గించిన వాళ్ళు అవుతాము. ప్లాట్లు కొనండి, దానికి రేట్ వస్తుంది, ఓకే. కానీ ఖాళీ ప్లాట్లలో ఏదైనా మొక్కలు నాటుకుంటే మీరు 4 ఏళ్ళు 5 ఏళ్ళు ఆ మొక్క కొంచెం పెరుగుతుంది అని నా అభిప్రాయము. అదే విధంగా ఈ మొక్కలలో మీరు కనుక పళ్ళ మొక్కలు కనుక నాటి ఉంటే అవి మనుషులకే కాకుండా కొన్ని రకాల జీవ జంతువులకి కూడా ఆహారాన్ని సమకూర్చిన వాళ్ళు అవుతారు. సో మీకు ఎప్పుడు కావాలి ఆ ఇల్లు కట్టుకోవచ్చు. బట్ ఇన్ ద మీన్ వైల్ ఎప్పుడైతే ఖాళీ స్థలం ఉందో దాంట్లో చెట్లు నాటడం అనేది ఒక మంచి ఇనిషియేట్ గా నేను భావిస్తున్నాను. థ్యాంక్ యూ.